ก็วันนี้ก็สอบนักธรรมวันสุดท้ายแล้วเนาะ นักธรรมชั้นโทชั้นเอกสอบวันสุดท้ายเนาะ ชั้นตรี ชั้นโทชั้นเอกวันสุดท้ายแล้วเนาะ 10 11 12 13 4 วันเนาะ กระทู้ วันตี้สอง ธรรมะ วันตี้สาม พุทธะ วันตี้สี่ วินัย กระทู้ ธรรมะ พุทธะ วินัย แล้วก็วันตี้ เว้นไปวัน พรุ่งนี้เว้นไปวันนึ่งเนาะ แล้วก็วันตี้ 15 ก็สอบธรรมศึกษาเนาะ ของนักเรียนทั่วประเทศเนาะ เจ้า ธรรมศึกษาก็มี 22 สนาม มีสนามโรงเรียนวัดสันดอก สอบตี้โรงเรียนบาลีสาธิตศึกษา โรงเรียนวัฒโนทัยพายัพ โรงเรียนบ้านโป่งน้อย โรงเรียนวัดศรีโสดา ศูนย์การเรียนนารีรัตน์ โรงเรียนหอพระ โรงเรียนยุพราชวิทยาลัย โรงเรียนโกวิทธำรงเชียงใหม่ โรงเรียนธรรมราชศึกษาวัดพระสิงห์ โรงเรียนพุทธิโสภณ โรงเรียนอนุบาลเชียงใหม่ โรงเรียนคำเตี้ยงอนุสรณ์ โรงเรียนชุมชนเทศบาลวัดศรีดอนชัย โรงเรียนมงฟอร์ตวิทยาลัย โรงเรียนเทศบาลวัดศรีสุพรรณ โรงเรียนวัดดอนจันทน์ มหาวิทยาลัยราชภัฏเชียงใหม่ โรงเรียนสังวาลย์วิทยา โรงเรียนบ้านดอนปิน โรงเรียนขานสุวรรณอนุสรณ์ โรงเรียนเทศบาลวัดป่าเพ่ง โรงเรียนวัดวังสิงห์คำ แล้วก็จะสอบกั๋นในวันตี้ 15 พฤศจิกายน 2565 ตั้งแต่เวลา 8 โมงเป๋นต้นไป วิชากระทู้เรียงความเนาะ ก็แหมอันนึ่งนะเจ้า ขอประชาสัมพันธ์ล่วงหน้านะเจ้า คือกับวัดเจ็ดลิน คนตี้ชอบฟังเทศน์มหาชาตินะเจ้า วัดเจ็ดลินเปิ้นจะทำก๋านเทศน์มหาชาติ ระหว่างวันตี้ 9 เถิงวันตี้ 11 นะเจ้า หมดกั๋นจะมี 19 กัณฑ์ตวยกั๋นเนาะ เริ่มเวลา 8 โมงเจ๊านะเจ้า 8 โมงเจ๊า เฮาก็จะไปพักต๋อนมะแลง แล้ววันตี้ 10 เริ่มแหม ก็จะไปพักมะแลงแหม คุณผู้ฟังตี้จะไปนอนก็ได้นะเจ้า มันมีตี้พัก ตี้หลับตี้นอนหื้อเตรียมหื้อหมดนะเจ้า ต๋อนนี้ก่ำลังทำความสะอาดกั๋นอยู่นะเจ้า ตี้พักของวัดเจ็ดลินนะเจ้า แล้วก็ใผจะฮ้ายจะฮอมน้ำดื่ม หรือว่าจะจับจองกั๋นนะเจ้า ไปฮอมได้นะเจ้า และก๋านถ่ายทอดจะมีทั้งคลื่น 104 ของเฮา แล้วก็ 96 ตวยนะเจ้า อันนี้ก็ข้าเจ้าก็ได้อู้กับมหาวิษณุมา ก็เลยได้ฮู้รายละเอียดเจ้า เปิ้นก็ขอความร่วมมือมา เลยประชาสัมพันธ์หื้อเปิ้นหน่อยนึ่งเจ้า ความจริงเนี่ย ก๋านเทศน์มหาชาติ น้องไหมชอบนะเจ้า ชอบมาก ถ้ามีโอกาสได้ฟังนะ ฟังจ๋นจบนะเจ้า ชอบ มันม่วน บ่ใจ้หยัง โอ้ คนอื่นชอบเหมือนเฮาก่อ แต่เฮานี่ชอบว่าเฮาฟังมันม่วน เฮาฟังมันติดๆ กั๋นนะ ม่วนเจ้า สำหรับช่วงต่อไป จะเป๋นท้ายปัญหาธรรมะนะเจ้า นิมนต์อาจารย์นิพนธ์เจ้า เข้ามาในสายของท่านสมัครเนอะ เดี๋ยวท่านสมัครได้นะ นิมนต์เจ้า ยกนิ้วไหว้สา กราบองค์พระสัมมาสัมพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า กราบนมัสการท่านพระครูสมุห์นิติวัฒน์ วรกิจโจ รักษาการเจ้าวัด วัดฝายหิน ผู้อำนวยการสถานีวิทยุ 104.5 เมกะเฮิรตซ์ กราบนมัสการท่านอาจารย์สมัครครับผม ครับผม ครับผม สวัสดีสามเณรรักษ์ นมัสการครับ เจริญพรโยมพิสมัยผู้จัดรายการ เจ้า นมัสการเจ้า เจริญพรโยมหนุ่ย ครับผม ครับ แล้วก็ขอเจริญพรธรรมะคลายเครียดทุกๆ ท่าน ขอเจริญพรและกราบนมัสการครับ วันนี้ก็เป็นวิชาธรรมะเนาะ วินัย พวกวินัย พวกกะเปละกันเนาะ อ้าว คำถามข้อแรกดีกว่าเลยเนาะ คำว่าทานคือการให้ ไอ้ทานทั้งหมดทั้งหลายเนี่ย มันมีหลายอย่างเนาะ มีทานอาหารบ้าง ทานสิ่งปลูกสร้างบ้าง ทานธรรมทานบ้าง อภัยทานบ้าง อยากทราบว่าทานอะไรที่เป็นทานที่ยิ่งใหญ่ที่สุด กอไก่ อันนทาน ขอไข่ วิหารทาน คอควาย ธรรมทาน งองู อภัยทาน คำว่าทานคือการให้ อยากทราบว่าทานอะไรยิ่งใหญ่ที่สุด กอไก่ อันนทาน ขอไข่ วิหารทาน คอควาย ธรรมทาน และก็งองู อภัยทาน คำว่าอันนทานนี่แปลว่าอาหารนะ อันนะ งองู ครับ เจ้า กราบไหว้สาพระอาจารย์ ท่านพระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานีเจ้า กราบไหว้สาท่านสมัครเจ้า เจ้า กราบไหว้สาพระอาจารย์นิพนธ์เจ้า เจริญพร เจ้า กราบไหว้สาเณรราชเจ้า สวัสดีแม่พร สวัสดีน้องใหม่เจ้า สวัสดีเจ้า สวัสดีลุงหนุ่ยเจ้า ครับผม นิพนธ์ตอบข้ององูเจ้า อภัยทานเจ้า วันนี้บ่ค่อยสบาย อู้อู้อู้อยู่ เลย เจ้า เจ้า ข้ององูเน่อ เจ้า สาม จ้า พี่กรณ์จ้า พี่กรณ์ก็ตอบข้ององูจ้า อภัยทานจ้า นมัสการอาจารย์นิพนธ์ค่ะ เจริญพร สี่ มาสนับสนุนมา เจ้า เจ้า สนับสนุนไปเน่อ เจ้า ไหว้สาท่านนิพนธ์ไปเน่อ เจริญพร เจ้า แม่พลอย แม่พลอย เจ้า เจ้า พี่ต้องก็เอางองูนะเจ้า จ้า เจ้า กราบไหว้สาท่านอาจ๋ารย์นิพนธ์ด้วยนะเจ้า อ้าว เจริญพร เจ้า นมัสการเจ้า เอาข้อไหน อันเนาะ เข้าใจ๋ เรียกมาทีละคนละคนเลยเนาะ เจ้า เจ้า แม่พลอยเจ้า งองูเหมือนกั๋นเจ้า เจ้า ครับ ครับ งองู เอ้ย โยมหนุ่ย โยมหนุ่ยเมื่อวานนี้ ครับผม เมื่อวานนี้ฝากซื้อกลุ่มขังไก่ได้หรือยัง โอ้ ว่า นี่วันอาทิตย์อยู่ครับ สวัสดีครับ ผมก็ข้ององูเหมือนกั๋นนะครับ อภัยเปิ้นครับ เจ้า ครับ งองู ฟังคำถามดีๆ นะญาติโยม ถามคำว่าทานคือการให้นั้น ทานอะไรยิ่งใหญ่ที่สุด อันนทาน การทานอาหาร วิหารทาน การทานที่อยู่อาศัย หรือสิ่งก่อสร้างภายในวัด ธรรมทาน ก็คือการให้ธรรมะ ให้เป็นธรรมทาน แล้วก็การอภัยทาน การให้อภัย ถามว่าข้อไหนยิ่งใหญ่ที่สุดนะโยมนะ เจ้า มันจะมีระหว่างขอไข่กับงองู ตี้น้องเคยได้ยินเนี่ย ธัมมะ สัพพะทานัง ธัมมะทานัง ชินาติ อันนี้ ต่อไป ฟังใจ๋เลยนะ สุ่มไก่เนาะ วันนี้สุ่มไก่ เออ ครับ โยมหนุ่ยล่ะ ผมเอานะครับ ธรรมะนะครับ อภัยทาน สุ่มไก่เนาะ ครับ สุ่มเนาะ เราสุ่มเนาะ ครับ อภัยทาน เรียกว่า อันนี้มานี่ไม่มีใครตอบข้ออื่นเลยใช่ไหม ไม่มี หัวเบิก หัวเบิก เจ้าวิหารเขาแล้ว มีใครแหวกแนวบ้างไหม ไม่มีใครออกจากกลุ่มไก่เลยเนาะ ครับ เออ แน่นอน โยมไหมบอก ทำไมถึงตอบอภัยทานเนาะ อภัยทานมันเป๋นอภัย ก๋านอภัยนี่ยิ่งใหญ่ที่สุด เออ เดี๋ยวให้เฉลยเมื่อไหร่ เดี๋ยวจะเฉลยเนาะ เจ้า เดี๋ยวจะบอกว่ามันเป็นยังไง คำว่าทานเนี่ยก็คือการให้ แล้วตอนนี้ให้เฉลยยัง คือไม่มีคนตอบที่อื่นแล้วเนาะ เจ้า หมดละ ทานคือการให้ อยากทราบว่าทานอะไรยิ่งใหญ่ที่สุด ทานข้าวทานน้ำนี่ยิ่งใหญ่ไหม ไม่เท่าไหร่เนาะ ช่วยๆ กันไป ค่อยๆ ทำไปเนาะ ครับ ครับ ธรรมทาน ถือเป็นทานที่มีอานิสงส์มากที่สุดใช่ไหม เนี่ยก็ ธรรมทาน ถือเป็นอานิสงส์มากที่สุดใช่ไหม ทานอันนี้เนาะ เจ้า ตี้เฮาทำอยู่เดี๋ยวนี้ก็ถือว่า ใช่ ธรรมทานเหมือนกันเนาะ สำหรับอภัยทานนี่ แปลว่าอะไรนะ อภัยทานถือเป็นการทานที่อะไรนะ ยิ่งใหญ่ จะชนะการให้ใช่ไหม เจ้า และทานอะไรที่ยิ่งใหญ่ ขอไข่เป็นคำตอบที่ถูกต้อง ทานวิหาร หรือกุฏิ ถือว่าเป็นทานที่ยิ่งใหญ่ โอ้ ทานธรรมะ ถือเป็นทานที่อานิสงส์มากที่สุด อภัยทาน ชนะการให้ทั้งปวง ถามว่ายิ่งใหญ่นะ ไม่ใช่ว่าถามว่าชนะ หรือว่าอะไรนะ อ้าว นิมนต์ท่านอาจารย์ธรรมะครับ ครับ เต้ากันครับผม อ้าว กลางวันบอกไปซื้อคุ่มไก่มาแล้ว มาซื้อมา ทานยิ่งใหญ่หรือว่าซ่าผัก ทานยิ่งใหญ่กับทานวิหารเนี่ย ทานกุฏิ โอ้ ทานวิหารเนี่ย ทานศาลาการเปรียญเนี่ย ยิ่งใหญ่ไหมล่ะ ครับ นิมนต์ครับ ท่านอาจารย์ธรรมะครับ นะ เด่น ครับ มีตางศาลา ตางวิหาร ก็กว้างใหญ่ๆ เนาะ อันนี้คนสู้เขาได้ ถูกปะล่ะ แหละ อภัยทานนี่ชนะการให้ทั้งหมด ถ้าถามว่าทานอะไรชนะการให้ทั้งหมดนี่ก็ถูกต้องแหละ อภัยทานนี่นะ ที่อานิสงส์มากก็คือการธรรมทานนี่แหละ บอกธรรมะแก่เขาเนี่ย อานิสงส์เยอะ แต่ที่ยิ่งใหญ่ที่สุดก็คือวิหาร ศาลาการเปรียญ กุฏิ มีแต่ของใหญ่ๆ ทั้งนั้นนะ อ๋อ วิหาร วิหารเป็นที่อยู่ของผู้ใหญ่ ก็อาตมาก็ถามว่า อันอะไรยิ่งใหญ่ที่สุดเหรอ ไม่ใช่ถามว่าชนะ ไม่ใช่ถามว่าอานิสงส์มาก ถูกไหมล่ะ มันสามารถ ข้อต่อไป ห้ามเถียง ห้ามเถียง นี่นะครับ ศาสนพิธีในทางพุทธศาสนามีสี่ประเภท กุศลพิธี พิธีกรรม เนื่องด้วยการอบรมคุณงามความดีทางพุทธศาสนา เฉพาะตัวบุคคล เช่น การประกาศตนเป็นพุทธมามกะ เวียนเทียนวันสำคัญ สอง บุญพิธี คือพิธีทำบุญ เป็นประเพณีในครอบครัวหรือสังคม เกี่ยวกับการดำเนินชีวิต เช่น ทำบุญงานมงคล งานอวมงคล สาม ทานพิธี คือพิธีทาน พิธีถวายทาน เช่น ถวายปาฏิบุคคลิกทาน การถวายสังฆทาน ถวายผ้าป่า สี่ ปกิณกพิธี คือพิธีเบ็ดเตล็ด เป็นมารยาทและวิธีปฏิบัติศาสนพิธี เช่น วิธีวางโต๊ะหมู่บูชา วิธีวางด้ายสายสิญจน์ วิธีจุดธูปเทียน วิธีกรวดน้ำ เป็นต้น ที่ได้กล่าวมานี้มีกี่ข้อ หกข้อ เป็นศาสนพิธีทางพุทธศาสนาที่ได้กล่าวมาเล่าสู่กันฟังนี้มีกี่ข้อ หก ผิด อันนิมนต์พระอาจารย์นิพนธ์คำหำข้อที่สาม ยัง มีอยู่สี่ข้อครับผม โอ้ อ่านไปหกว่าสี่เด้งเลย นับใหม่ นับ เดี๋ยว นับลูก นับหลาน นับพ่อ เดี๋ยวถามอาจารย์สมัครก่อน อาจารย์สมัครถามว่าไง ก็เป็นการเล่าสู่กันฟัง แล้วก็มาถามว่ามีกี่ข้อ กุศลพิธี บุญพิธี ทานพิธี ปกิณกพิธีครับ บ่ได้ถามแค่นี้ เล่าหน้าของท่านก่อน เจ้า ท่านสะบัดถามนี่มีเสียงสะท้อนนะเจ้า มันย้อนมาเป๋นเสียงสะท้อนเลยเจ้า ฟังบ่ค่อยฮู้เรื่องเจ้า ว่าจะมาจากอาจารย์นิพนธ์เลย เสียงย้อนมาเน่อ อาจารย์นิพนธ์ ที่จริงข้อนี้ก็จะถามเหมือนกันนะ จะถามว่าหลักพิธี เมื่อกี้เนี่ยนะ หลักพิธีกรรมทำเพื่อเป็นแบบแผนเดียวกัน เรียกว่าศาสนพิธี แบ่งเป็นกี่อย่าง ว่าจะถามอย่างนี้นะ พอดีอาจารย์สมัครจะถามเลย ข้อนี้กำลังตั้งคำถามอยู่ ว่าถ้าว่ามันไป เสียงมันติดครับ ตอนนั้นก็ไม่ถามแล้ว ถามงี้ดีกว่า พิธีเวียนเทียนคือการทำประทักษิณเวียนขวาต่อสิ่งที่ชาวพุทธเคารพบูชา เช่น พระเจดีย์ อุโบสถ ปกติมีกี่วัน กอไก่ 3 วัน ขอไข่ 4 วัน คอควาย 5 วัน งองู 6 วัน พิธีเวียนเทียน คือการทำประทักษิณเวียนขวา ต่อสิ่งที่ชาวพุทธเคารพบูชา เช่น พระเจดีย์ อุโบสถ เป็นต้น ปกติมีกี่วัน กอไก่ 3 วัน ขอไข่ 4 วัน คอควาย 5 วัน งองู 6 วัน 4 วัน 4 วันครับผม ข้อขอไข่ด้วย กั๋วเจ้านี่ 4 วัน อ้าว ใครอยากเป๋นไก่มาเข้ากลุ่ม อะไรอะ ใครอยากเป๋นไก่มาเข้ากลุ่มไก่ มันว่าใหญ่ อาจารย์นิพนธ์เบาวิทยุหน่อยเจ้า เอาสี่จ้ะ เสียงมันดีเลย ตี้ทองอะ ตอบข้อไหน ตอนผมดีเลย เสียงมันดีเลย เสียงมันดีเลย เสียงดีเลย เจ้า อ้าว เจริญพร เจ้า พี่ตอง พี่ตองเอากอไก่ 3 วัน 3 วัน อ้าว เจ้า มาแปลก มาแปลกแล้ว โยมตอง โยมตองไม่อยากเป๋นไก่เนาะ ไปหลายวันนี่อ๋อ ไป 3 วัน พระครูว่า ว่า พระครูว่ามาเข้ากลุ่มไก่เท่านั้นแหละ ขอโทษ ไปเลย 3 วันนี่น้องไม่ฮู้เลยว่านับ เจ้า กี่วัน พี่พรออกกลุ่มไก่ละ พี่พรเอา 3 วันกอไก่นะเจ้า เจ้า เดี๋ยวจะถามว่ามีวันอะไรบ้าง 3 วัน ฮัลโหล เจ้า น้องไหม แม่บัวลอยเอาข้อกอไก่เน่อ แม่ แม่บัวลอย เอาแม่บัวลอย ลอย เจ้า กอไก่ กองู ไก่ เจ้า เอาไก่หรือไข่ กอไก่ค่ะ อ๋อ ไก่ย่างเนาะ จ้ะ ไก่ย่างห้าดาว เจริญ พร นมัสการค่ะ อาจารย์นิพนธ์ เจริญพรครับ เจ้า นมัสการ อาจารย์กรักษ์ค่ะ โอ้ หลับ สวัสดีทุกคนนะคะ แล้ว อาจารย์มาหลับ แม่หยัง แม่บัวลอยค่ะ แม่บัวลอย คุณผู้ฟังท่านไหนจะตอบแถม เขียนเข้ามาเลยเจ้า 053-226-058 เจ้า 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 น้องไหม เจ้า แม่เอาคอควายดีกว่า ฮะ เอาคอควาย คอควาย 5 ไว้นะ เจ้า 5 ไว้เนาะ แม่บุญเนาะ เจ้า เจ้า จ้ะ แม่บุญ 5 วัน 5 วัน ครับ เราไว้นะ แค่ครูไก่ย่างห้าดาว กลุ่มไก่ แค่นั้นแหละ ไปกั๋นหมดเลยเนาะ อาจารย์เณรว่าไง อาจารย์เณร แบบเสียงแตก เสียงสายสั้นเซนนี่มันก็ม่วนดีเนาะ เอ้ย นึกอยู่ไหน สมนึก อาจารย์เณรรักษ์ว่าไง เขาแตกกับสายสั้นเซนกันไปหมดนี่ ครับผม เขากลัวกลุ่มไก่เนาะ แตกก็แตก เปิ้นต้องเอาอยู่ตี้เดิมเจ้า ไหน 3 วันนะ สี่ 4 วัน เจ้า มันก็ขอไข่ ขอไข่ 4 วัน เอา ครับ มันมี สาม สี่ ห้า หก เจ้า ไม่ หลงจะเยอะ ไม่เอาสาม แม่สมศรีก็ ฮะ ไม่เอา 3 วันไปเปิ้นน่ะ เปิ้นให้บุญจ้ะ แม่สมศรีกะ แม่หลวงเจ็ดยอดลูก อ๋อ แม่เจ็ดยอด โอ้ จ้ะ แม่เจ็ดยอด โอ้ ทั้งแม่หลวงเจ็ดยอด เออ แม่หลวง เจ็ดยอด เจริญพรแม่หลวงเจ็ดยอดเด้อ แม่หลวงยอดเจ็ดยอด เจริญพร เจริญพร เอา 3 วันเนาะ นี่เป๋นแฟนรายก๋านธรรมะคลายเครียด กอไก่ 3 วัน กอไก่ก็มีคนตอบเยอะนะ เจ้า กอไก่ก็มีเยอะ คอควายมีอยู่คน งองูไม่มีเลย ไม่มี ใส่ร้อย เออ มาแล้ว สวัสดีครับ มาแล้ว งองูบ่มีใผนอ เอ็นดูมันเฮ้ย เอางองู เอ็นดูมัน ว่าแล้ว ว่าแล้ว ไป 6 วันเนาะ มันมีสิทธิ์ฟลุกนะโยมใหม่ แต่ว่าก็ว่าแล้ว ว่าแล้วนะ ไป 6 วัน นะ เอ็นดูมันน่ะ เอ็นดูมัน เสาร์ 6 วัน มันแลบลิ้นมากๆ เลยนะ งองูอะ ครับ อยู่ยายมันก็ต้องบ่ได้นะ 6 วันเนี่ยนะ เกิดคำตอบมันถูก มันบอกว่า 6 วันเลย โยมจะทำยังไง อ้าว มันนับบ่ได้อะ อ้าว เฉลยเลยเนาะ เจ้า พิธีเวียนเทียน คือการทำประทักษิณเวียนขวา ต่อสิ่งศักดิ์สิทธิ์ที่ชาวพุทธเคารพบูชา เช่น พระเจดีย์ อุโบสถ เป็นต้น ปกติมี กอไก่ 3 วัน ขอไข่ 4 วัน คอควาย 5 วัน งองู 6 วัน คำตอบที่ถูกต้องก็คือ มี 4 วัน 4 วันนี่ โยมไหม โยมไหมตอบ 4 วันเนาะ เจ้า อาจารย์มีนรัตน์ก็ตอบ 4 วันเนาะ ครับ ถามว่ามันมีวันอะไรเพิ่มขึ้นมาอีก 1 วัน อ่ะ ถูกแล้ว ตอบถูกละ วันมาฆบูชาเนาะ ครับ สอง วันวิสาขบูชาเนาะ ครับ แล้วก็วันอาฏมีบูชา ครับ วันอาสาฬหบูชา ถูกต้อง ถูกต้องอ่ะ แต่ถามว่านะ เดี๋ยวจะถามอีกนิดนึง วันอาฏมีบูชานี่ตรงกับวันอะไร ขึ้นหรือแรม เดือนอะไร แรม เดือนแรม แรม 8 ค่ำ เดือน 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 8 เนาะ เดือน 8 เหนือ เดือน 6 ใต้ เจ้า แต่ว่าก็ใช้ได้ โอเค ใช้ได้ แต่ว่ามีความรู้แบบสมเหตุสมผลเนาะ ก็โอเค มันเป็นแรม 8 ค่ำ เดือน 6 ครับ ซึ่งทางเหนือเขาก็เรียกเดือน 8 เนาะ มันเป็น 2 เดือน ครับ โอเค อันนี้แบบไม่ต้องสงสัยว่า สามเณรคนที่ตอบขอไข่ก็เป็นคำตอบที่ถูกต้อง โอเค นิมนต์ครับอาจารย์สมัคร อย่าลืมก็แล้วกั๋น คุณผู้ฟัง ส่วนมากคุณผู้ฟังจะบ่ฮู้ว่าวันอาฏมีบูชาคือวันอะหยัง วัน อย่าลืม แรม 8 ค่ำ เดือน 6 ใต้ เดือน 8 เหนือ หรือหลังจากวันวิสาขบูชา 8 วัน เจ้า วันถวายพระเพลิงพระบรมศพสมเด็จพระพุทธเจ้านั่นแหละ เจ้า โยมบาง แต่ส่วนมากเขาจะทำแค่ 3 วันแล้วเนาะ วันอาฏมีบูชานี่ส่วนมากจะไม่ค่อยเห็นกัน แต่ถ้าคนนับถือศาสนาพุทธจริงๆ เนี่ยเขาจะรู้ เจ้า ทางเราไม่ อย่างโยมหนุ่ย โยมหนุ่ยนับถือศาสนาอิสลามก็คงจะไม่รู้แล้วโยมหนุ่ยนะ เลย โยมหนุ่ยนี่ชอบกำระเบิดฆ่าตัวตาย อ้าว นิมนต์ครับ อาจารย์นมัสครับ อีกคนละข้อเนาะ ได้ปล่อยเวลาให้อาจารย์สามเณรรักษ์ต่อ ครับผม นิมนต์ครับ มุสาวาทา มุสาวาท หมายถึงเท็จ คือไม่เป็นความจริงหรือโกหก มนุษย์มีความประพฤติดำเนินชีวิตด้วยการไม่เบียดเบียนผู้อื่นด้วยวาจาโกหกหลอกลวง โกหก มุสาแบ่งออกเป็นเจ็ดข้อมีอยู่ หนึ่ง ปด หมายถึงการโกหกตรงๆ สอง ทนสาบาน หมายถึงการพูดโกหกเพื่อเน้นให้คนอื่นเชื่อด้วยอ้างสิ่งศักดิ์สิทธิ์ สาม ฮัมเล่กะเท่ หมายถึงการอวดอ้างความศักดิ์สิทธิ์และอุบายหลอกให้คนหลงเชื่อ ยกย่องตนเพื่อลวงหาลาภ เช่น อวดรู้วิชาคงกระพัน ข้อสี่ มารยา หมายถึงการแสดงหลอกลวงเพื่อให้เขาหลงเชื่อ เช่น ไม่ป่วยก็แกล้งทำเป็นป่วย ข้อห้า ทำเลส หมายถึงการพูดแบบมีเลศนัย พูดเล่นสำนวน ข้อหก เสริมความ หมายถึงการพูดเสริมเกินความเป็นจริง อำความ หมายถึงการพูดความจริงไม่หมด มุสาทั้งเจ็ดข้อนี้ เป็นสิกขาบทที่สี่ จงกล่าวเป็นภาษาบาลีมา จงกล่าวเป็นภาษาบาลีมา สิกขาบทที่สี่ ว่าอย่างไรเนาะ ศีลข้อสี่ มุสาวาทา เวระมณี สิกขาปะทัง สมาธิยามิ เจ้า อย่างน้องใหม่แหละ มุสาวาทา เวระมณี สิกขาปะทัง สมาธิยามิ เจ้า เจ้า แม่นละ ตวยก้น ขอหื้อตวยก้นเป๋นปุกเน่อ ตวยตุ๊ลุงเนาะ ตุ๊ลุงปั๋นศีล เป๋นข้อศีลข้อตี้ 4 ฮะ ครับผม กราบนิมนต์พระอาจารย์ อาจารย์รักษ์ว่าไง คำถาม ก็หื้อโยมเขาตอบทุกคน ทุกคนสักสี่ห้าคนอยู่กา ครับ ได้สองคน โยมมา คำถามมันยาวสองหน้ากระดาษเนาะ ก็เลยย่อๆ โยมหนุ่ย อาจารย์สมัครก็หื้อโยมหนุ่ยแกเก็บ แกท่องมั่งไอ้ข้อสี่น่ะ ครับ หื้อคอลเซ็นเตอร์ อ้าว เรียงแถว โยมหนุ่ย ข้อสี่ว่ายังไง โยมหนุ่ย เรียงแถวกั๋นมาเลย ว่าไง โยมหมายถึงว่า มุสาวาทา เวระมณี สิกขาปะทัง สมาธิยามิ ครับ โยมพรก็บอกว่า มุสาวาทา เวระมณี สิกขาปะทัง สมาธิยามิ โยมกรก็ยังไม่มาเลย โยมหนุ่ยก็ยังไม่มาเลย โยมนึกก็ยังไม่มาเลย ก็เฉลยไปแล้ว มันก็ได้คะแนนสองคนนะมั้ง มาได้เนาะ อนุญาตมาได้ จ้า อันโยมกรก็จะต้องแบบนั้นเหมือนกัน ทุกคนก็จะต้องแบบนั้นเหมือนกันละค่ะ อาจารย์นิพนธ์ อาจารย์สมัครก็เลยเฉลย มุสาวาทา เวระมณี สิกขาปะทัง สมาธิยามิ ค่ะ เออ อันน่ะ ฟังญาติโยมเขาท่องมั่ง อาจารย์สมัคร ญาติโยมมาท่องศีล ศีลข้อ 4 เนาะ ยังไม่ได้เฉลย เอามาได้เลย โยมนึก โยมนึกเข้ามาหน่อยนี่ จริงๆ โยมนึกนี่แกท่องข้อตี้ 5 แกท่องคล่องนะ ครับ ไปแซวเปิ้น มาแล้ว เจริญพร เจ้า แม่นมเน่อ มุสาวาทา เวระมณี สิกขาปะทัง สมาธิยามิ สุราเมรยมัชฌปมาทฐานา เวระมณี สิกขาปะทัง สมาธิยามิ เปื้อหื้อ แถมหื้อ แถมหื้อ แถมหื้อเลย แกว่า ญาติโยมตี้ฟังปัญหาบ้างอะไรบ้างนี่ก็แปลว่าเป๋นพุทธมามกะ นับถือพุทธศาสนา แต่รักษาศีลห้ากั๋นเป๋นประจ๋ำเนาะ อ้าว โยมนึกจะมาแล้วมั้ง สวัสดีครับ อ้าว มุสาวาทา เวระมณี สิกขาปะทัง สมาธิยามิ แล้วข้อ 5 ไม่กล่าวเหรอ ข้อ 5 ลืมทำรอบเหรอ สุราเมรยมัชฌปมาทฐานา เวระมณี สิกขาปะทัง สมาธิยามิ โยนพูดจริงก็ มันพูด ว่า อันนี้มันเปิ้งกับผมเน่อ ข้อ 5 นี่นะ โอเค โอเค ตอบถูก โอเคเนาะ อ้าว ข้อสุดท้ายนะโยมใหม่เนาะ เจ้า ข้อสุดท้ายเนาะ วันนี้ถามว่า โอ้ ถามเน่อ เน่อ เน่อ ฟังดีๆ นะ ฟังปัญหาดีๆ นะ โทษจากการละเมิดสิกขาบทที่พระพุทธองค์ทรงบัญญัติไว้เรียกว่าต้องอาบัติ ถามว่าอาบัติมีกี่อย่าง ง่ายๆ เนาะ กอไก่สามอย่าง ขอไข่ห้าอย่าง คอควายเจ็ดอย่าง งองูเก้าอย่าง โทษจากการละเมิดสิกขาบทที่พระพุทธองค์ทรงบัญญัติไว้ เรียกว่าต้องอาบัติ ถามว่าอาบัติมีกี่อย่าง กอไก่สามอย่าง ขอไข่ห้าอย่าง คอควายเจ็ดอย่าง งองูเก้าอย่าง ก็แถบก็ คุมไก่เนาะ โอ้ ก็ยังบ่มาเตื้อลูก โอ้ ยังบ่มาเตื้อกะ อ๋อ ยัง เอาห้าอย่าง เจริญพร เจ้า พี่พรตอบข้อขอไข่เจ้า ห้าอย่างเจ้า ครับผม มาตรงกั๋น มาตรงกั๋นแหมเนาะ ไก่เข้าคุมหมดแล้ว พี่พรก็เอาห้าอย่างขอไข่จ้ะ ครับ ไม่เกี่ยวกับสุ่มไก่ค่ะ อาจารย์นิพนธ์ เพราะว่าตั้งใจอย่างนั้นแล้ว อ่ะ ห้าอย่างครับผม ว่าไงนะ อาจารย์อารักษ์ ห้าอย่างครับ อ้าว เข้าคุมกับเขาเหมือนกันเหรอ ครับ อ๋อ มันเหมือนสมัยโบราณนะ ครับ สมัยโบราณมีนกกระจาบเนาะ นกกระจาบตี้ว่าเหหว่านน่ะ เจ้า อ้าว เจริญพร เจ้า พี่ส่อง พี่ส่อง พี่ส่องเอา ฮะ เอาห้าอย่างก็ว่าเจ็ดอย่างเนี่ย เฮาคือใจ๋ห้าอย่างมันน่ะ ถ้าห้าอย่างก็คุมไก่ ถ้าเจ็ดอย่างก็ไม้หีบไก่ อันก็เอาห้าอย่างแล้วมาคุมไก่เดี๋ยวเปิ้นนะปะ อ้าว เจ้า ไม้หีบไก่มันก็ได้หีบเดียวแต่ ประเดี๋ยวนี้มีเข้าหีบเลยเนาะ เข้าคุมเนาะ กลางคนเดียวหนาวอ่ะ หลายตั๋วลูก เนาะ เออ ไม้หีบมันได้เดียวอ่ะ หีบนี่มันเข้าคุมนี่มันอยู่ได้เนาะ ถ้าเข้าหีบนี่มันจะเข้าไฟแล้วเนาะ ครับ ครับ เจ้า เจริญพร ครอบคลุมทุกคน อ๋อ ต่อไป ขอเข้ากลุ่มไก่ทุกคน ออก ครับ ออกไก่โก้งก ครับ โอ้ ใช่ เข้ากลุ่มไก่ ฮอกก็ต้องออกกอไก่ ขอไข่นะ ขอไข่เหรอ ขอไข่อ่ะ ออกกอไก่ครับ อ๋อ กอไก่ แหวกแนว ครับ อ๋อ ครับ นี่เดี๋ยวยังไม่ดีกว่า อ้าว แม่บุญ ไปทางไหนแม่บุญ แม่พลอย ว่าไงแม่พลอย แม่พลอย แม่พลอย แม่บุญ แม่สม ไปทางไหนหมดอยู่นี่ ตางเสียง พลอยมาแล้วเนาะ โทรมาเนอะ ข้อสุดท้ายแล้วนะ ข้อสุดท้ายเจ้า สามอย่างก็ไม่มีคนตอบ ห้าอย่าง มี เจ็ดอย่างยังไม่มีใช่ไหม ครับ ยัง เก้าอย่างก็ยังไม่มี ยัง อ๋อ เข้าคุมหมด อ้าว เดี๋ยวนี้มามั้ง เจ้า เจ้า ไม่หลับ เจ้า เจ้า ไหน เจ้า จองเอาเจ็ดอย่าง เข้ากลุ่มหรือเปล่า เจ็ดอย่าง เจ็ดอย่างเนาะ เจ้า เออ ใหม่ น้องใหม่ อันนี้ต้องถามเนาะ เบอร์โทร เบอร์ไอ้บัญชีไอ้หนุ่ยอันเก่าน่ะเนาะ เบอร์โทรอันเก่าน่ะก่ะ เบอร์บัญชี เบอร์บัญชีเก่าเนาะ เจ้า เลขเก่าเจ้า เจ้า เจ้า แม่เอาเจ็ดอย่างเนอะ เจ้า อันเป็นไร แม่ก็โทรหาหนุ่ยก่อน โทรหาหนุ่ยก่อนเนาะ แม่อะไร แม่บุญเหรอ แม่ แม่บุญ แม่บุญก่ำลังมานี่ เจ้า เข้ากลุ่มเลยน้องไหมนะ เจ้า เจ้า แม่บุญ เจ้า แม่บุญเอาหีบไก่หรือว่าจะเอาคุมไก่ คุมไก่ เอาคุมไก่ เจ้า คุมไก่มันอยู่หลายตั๋ว นะ ถ้าซุ่มไก่เนาะ อ๋อ ซุ่มไก่ ตี๋กั๋นในซุ่มไก่เน่อ อย่างก็เอา เมื่อกี้ใครตอบคอควายอะ แม่ มีคนตอบคนหนึ่งไม่ใช่เหรอ แม่เกียรติยอด เออ ใช่ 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 9 8 7 6 5 4 3 1 3 2 1 เฉลยบ่ เจ้า โทษที่จะเกิดจากการละเมิดสิกขาบทที่พระพุทธองค์ทรงบัญญัติไว้ เรียกว่าต้องอาบัติ ถามว่าอาบัติมีกี่อย่าง หนึ่ง ปาราชิก สอง สังฆาทิเสส สาม ถุลลัจจัย สี่ ปาจิตตีย์ ห้า ปาฏิเทสนียะ หก ทุกกฏ เจ็ด ทุพภาษิต มีแค่นี้แหละ มีเจ็ดข้อ ก็คอควายเป็นคำตอบที่ถูกต้อง ขอไข่ก็เข้ากลุ่มไปตามระเบียบ อ้าว มันมีตัว คนเดียว อยู่คนเดียวเจ้า จริงเหรอ คนเดียว จริง ก็แต่ยัง มันก็มีทั้งธรรมดาแหละเนาะ ที่เก่งนี่ไม่ใช่เพราะอะไรละ เดาถูก กลัวเขาจะขังกลุ่มไก่ด้วยกัน ก็เลยโดนออกจากกลุ่มไก่ เจ้า โบราณบอกคบคนให้ดูหน้า โบราณว่าซื้อผ้าให้ดูเนื้อ ทุกวันนี้ยิ่งดูยิ่งคลุมเครือ เพราะหน้าเนื้อใจเสือ เชื่อยากจัง ปัจจุบันสมัยใส่หน้ากาก ดูลำบากลึกเผินเกินจะยั่ง ยิ่งอาภรณ์ประดับประดาดัง เนื้อหนายังย้อมสีมีให้ชม ก็ขอกราบนมัสการท่านอาจารย์สมัคร สวัสดีสามเณรรัก กราบนมัสการท่านผู้อำนวยการสถานี เจริญพรโยมพิสมัย โยมหนุ่ย โยมพรกำมล โยมพรป่าเศร้า โยมแม่บัวลอย แม่หลวงเจ็ดยอด แล้วก็หลายๆ โยมธรรมะไทยเกียรติทุกๆ ท่าน ขอเจริญพร กราบนมัสการครับผม ครับผม ครับผม สาธุ สาธุครับ เจ้า ต่อไปเป๋นช่วงของสามเณรอนุรักษ์ปัญโญนันท์นะเจ้า มาแล้วเน่อ ช่วงของก๋านเล่านิทานเนาะ แต่ก่อนตี้จะไปเถิงก๋านเล่านิทาน ก็ งานประชาสัมพันธ์เนาะ วันตี้ 11 ธันวาคม วันตี้ 11 ธันวาคมนี้ก็ ตี้วัดปากตางเจริญ เปิ้นจะมีประเพณีสวดอิติปิโส 108 จบ วันตี้ 11 นั้น ก็เปิ้นจะเริ่มตั้งแต่เจ๊า จ๋นไปเถิงภาคก๋างคืน จะมีก๋าน ต๋อนเจ๊านั้นก็จะมีก๋านสืบโหราจะต๋า เป๋นก๋านสืบจะต๋า เป๋นก๋านแสดงต่างๆ แล้วก็จะมีภาคก๋างคืนก็จะมีก๋านสวดอิติปิโส 108 จบ จากพระคุณเจ้า จากทั่วสารทิศ พระคุณเจ้าเปิ้นจะมาเข้าปริวาสตี้วัดม่อนฤๅษี ปากตางสามัคคี ก็คือว่าตุ๊เจ้าตี้มาเข้ากรรมปากตางสามัคคี วันตี้ 11 ไปปากตางเจริญ วันตี้ 11 ไปปากตางเจริญ สวดอิติปิโส 108 จบ เรียบร้อย ก็ปิ๊กมาปากตางสามัคคี แล้วก็มาเข้ากรรม เข้าปริวาสกรรม วัดม่อนฤๅษีปากตางสามัคคีแหม 10 วัน 10 คืน 12 ถึง 22 ธันวาคม อันนี้ก็แจ้งกับศรัทธาญาติโยม แล้วก็ผ้าป่าของเฮา ใก้เข้ามาแล้ว เฮาดูว่าปี๋หน้าเนี่ย แต๊ๆ ก็เดือนในนี่บ่ดาย เดือนในนี่บ่ดาย ก็จะเถิงผ้าป่าสามัคคีของคลื่น ว่าสนับสนุนธรรมะคลายเครียดของเฮา สนับสนุนสถานีวิทยุ 104.50 เมกะเฮิรตซ์ งานนี้อาตมาก็จะไปตั้งแต่ 14 15 ปู้นเน่อ เปิ้นแล้วงานปู้นเน่อ ก็ปิ๊กมา เปิ้นนั้นก่ำลังได้ตุ๊เจ้าใหม่แล้วก่ะฮะ เออ ก่ำลังว่ากั๋นเนาะ ได้ตุ๊เจ้าใหม่แล้วก็คงจะสบายอะนะ อันนี้ว่าไว้ก่อน แต่ว่าตั้งใจ๋จะไปจ้วยอยู่ละ อย่างใดก็ต้องไปจ้วยอยู่ละ อันนี้ก็ไปลืมเน่อ ศรัทธาญาติโยม วันตี้ 15 หลังวันเด็ก 1 วัน หลังวันเด็ก 1 วัน นี่ก็ศรัทธาญาติโยมก็จะได้ไปฮ่วมกิ๋นฮ่วมตานกั๋น ในวัดฝายหินของเฮา สถานตี้วัดฝายหินของเฮาเนาะ ปี๋นี้นี่ก็ล่างว่า มันเป๋นช่วงหนาวเนาะ แต่ปี๋นี้จะหนาวบ่หนาวบ่ฮู้แน่ เออ ถ้าปี๋นี้บ่หนาวก็ยังแควนหน้อย ถ้าปี๋นี้หนาวก็นักแก่พ่องเน่อ แต่ก็บ่เป๋นหยัง ไปจ้วยกั๋นอยู่ อันนี้ก็ไปลืมเน่อ วันตี้ 15 15 มกราคม ตรงกับเดือน 4 เหนือ แฮม 9 ค่ำ เดือน 4 เหนือ แฮม 9 ค่ำ ศรัทธาญาติโยม เอาละ ศรัทธาญาติโยม อาตมาอู้ไป มันก็จะกิ๋นเวลาไป วันนี้อาตมาภาพจะได้นำเอานิทานปื๊นบ้าน ตี้เฮาจังได้ยินเหมือนกั๋น ศรัทธาญาติโยมอาจจะเกยได้ยินเรื่องนี้ขึ้นมา จากครูบาอาจ๋ารย์หลายๆ รูป หลายๆ ต๋น หลายๆ องค์ แต่อาตมาก็เอามาเล่าลืมหื้อศรัทธาญาติโยมได้ฟังกั๋น ก็คือเรื่องของมดง่ามกับจั๊กจั่น มดง่ามกับจั๊กจั่นเนี่ย มันไปเกี่ยวหยังอาจ๋ารย์ มันเกี่ยวหยังกับนิทาน เดี๋ยวฟังก่อน ฟังก่อน ฟังว่าเตื้อเนาะ เรื่องนี้มันเกิดขึ้นสมัยไหนบ่ฮู้ จากก่อนพุทธกาลหรือว่าหลังพุทธกาล เปิ้นก็บ่ได้ปรากฏ เปิ้นก็บ่ได้บอกไว้ เปิ้นเล่าเป๋นนิทานปรัมปรา คือเป๋นนิทานสืบกั๋นมา พอเถิงใก้หน้าฝน ช่วงหน้าแล้งเนี่ย ช่วงตั้งแต่มีนาเมษา มดง่ามนี่ มันจะขยัน เพราะมันกั๋วฝนตกมา เข้าจะงอก มดง่ามนี่จะขยันจ้วยกั๋น ขนเข้านะ เข้าตี้ศรัทธาเกี่ยวแล้วเนี่ย เกี่ยวแล้วตี๋แล้วมันเหลือ มันเหลือมันตกดินตกหยังไป มดง่ามนี่กั๋วมันงอก ถ้ามันงอกมันจะบ่ได้กิ๋น มดง่ามนี่ก็พยายามตี้จะปากั๋นขนเข้าตก เข้าเหี่ย เข้าเฮือเนี่ย บ้านเฮาเฮาว่าเข้าเฮือ เข้าตี้มันเป๋น มันเม็ด มันมีเม็ดน้อย มันเหลือเม็ดบ่กี่เม็ดนะ เปิ้นเฮาว่าเข้าเฮือ มดง่ามนี่ก็จะปากั๋นขนเข้าฮูมัน ขนเข้าฮูมัน จ๋นปอกิ๋นละ ณะนี้เวลา ทีนี้ก็ย้อนมาเถิงจั๊กจั่น จั๊กจั่นเนี่ย ศรัทธาญาติโยม ตั้งแต่ประมาณเดือนกุมภาไป ป๋ายๆ กุมภาไป เปิ้นเซาะกิ๋น มันบ่เซาะกิ๋นละ มันจะปากั๋นขึ้นไปฮ้องบนต้นไม้ ตั๋วน้อยตั๋วใหญ่จะปากั๋นขึ้นไปฮ้อง ขึ้นไปฮ้องบนต้นไม้ต้นตอกปู้น อันตั๋วใหญ่นั่นน่ะ ตั๋วใหญ่นั่นบางตี้เปิ้นก็ฮ้องว่าอี่จ้า อันนี้ตัง ถ้าไปสายลี้นะ สายตังลี้นี่เปิ้นฮ้องว่าอี่จ้า หรือว่าอี่จ้า บางตี้ก็แถมมาอี่จ้าโว้ อันนี้บางตี้นะ บางตี้เปิ้นจะฮ้องอย่างอี้ บ้านเฮาฮ้องว่าจั๊กจั่น ตั๋วน้อยๆ ตั๋วน้อยๆ เปิ้นฮ้องอี่เจ๋ ตั๋วน้อยๆ เปิ้นฮ้องว่าอี่เจ๋ ตั๋วใหญ่เปิ้นฮ้องว่าอี่จ้า หรือว่าอี่จ้า มันก็จะปากั๋นไปฮ้อง ฮ้องอยู่หั้นนะ วันค่ำ วันค่ำ บ่าเดี่ยวนี้มันตันสมัย เฮาเปิดไฟไว้ตึงได้ ฮ้อง เดี๋ยวเมื่อค่ำเมื่อคืนมันก็ฮ้อง มันหันไฟแจ้งนะ ได้ปากั๋นบินแล้วปากั๋นฮ้อง ขนาดมันตกลุ่มแต๊ๆ มันยังปากั๋นฮ้องอยู่ ญาติโยม ทีนี้เมินเข้าเมินเข้าเนี่ย พอถึงฤดูฝนมา จะไปเซาะผ่อข้าว เตื้อข้าวตกข้าวเหี่ย ปรากฏว่าบ่ตันหมดง่าม ศรัทธาญาติโยม บ่ตันหมดง่าม หมดง่ามขนเข้าฮูไปหมด ทีนี้อย่างใด ก็เลยกึ๊ดใจ๋ไปขอเปิ้งบุญหมดง่าม นั่นน่ะ ตั๋วเก่ายังบ่ ไปขอเปิ้งบุญหมดง่าม ไปขอกิ๋นกับหมดง่าม ว่า สหายเหย ข้าขอข้าวกิ๋นหน้อย หมดง่ามบอกว่าใด บ่หื้อ บ่หื้อ เปิ้นขนข้าวใก้จะเถิงหน้าฝนเนี่ย ช่วงหน้าแล้งเนี่ย เปิ้นขนข้าวขนของไปไว้ตี้ใผตี้มัน ตั๋วเก่าบ่เอาไหน ปากั๋นไปขึ้นต้นไม้ ปากั๋นไปฮ้องอยู่ บ่าข้าไปฮ้องเพลง ฮ้องเพลงก็กิ๋นเพลงหั้น ฮ้องเพลงก็กิ๋นเพลงหั้น บ่าถ้ามากิ๋นข้าวข้าบ่หื้อ ข้าขนมาเข้าฮูฮิมไตฮิมยัง อ๋อ จะชุบมือเปิบแหละ บ่หื้อ มดง่ามนี่ก็ปอแฮงแต๊ มันตึงบ่หื้อ ขออย่างใดก็บ่หื้อ ขออย่างใดก็บ่หื้อ ในตี้สุด จั๊กจั่นเนี่ย ก็เลยบ่ได้กิ๋นหยัง ต๊องก็เลยก๋วงโคโล ศรัทธาญาติโยม ผ่อเต๊อะ จั๊กจั่นเนี่ยนะ ต๊องมันตึงก๋วงโคโล มันบ่มีหยังสักอย่าง อันนั้นเป๋นตี้เก็บเสียงของมัน อันนี้จะว่านิทานแต๊ก็บ่ใจ้ มันเป๋นเจี้ยเนาะ ถือว่าเป๋นเจี้ย เอามาเล่าหื้อศรัทธาญาติโยมได้ฟังระหว่างจั๊กจั่นกับมดง่าม อันนี้ก็เปิ้นมีคติว่า เมื่อยามตี้เถิงเวลาเซาะว่าหากิ๋นก็เซาะว่าหากิ๋นกั๋นไป หน้าใก้หน้าฟ้าหน้าฝน ก็ควรตี้จะเก็บข้าวเก็บของไว้ เผื่อหน้าฟ้าหน้าฝน ฝนตกฟ้าฮ้อง เฮาก็มีกิ๋น บางพ่องกิ๋นจ๋นเสี้ยง กิ๋นจ๋นหมดลึ้ง พอเถิงหน้าฟ้าหน้าฝนไปไหนบ่ได้ ก็ไปขอเปิ้น ขอเปิ้น เปิ้น อันนี้ก็เปรียบเหมือนมดง่ามกับจั๊กจั่นนะ มดง่ามมันขยันเซาะหากิ๋น คือมันกั๋วบ่ได้กิ๋น มันก็ขน ขน ขนไว้ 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 ส่วนว่าจั๊กจั่นเนี่ย พอเถิงหน้าแล้งมาไปฮ้องเนี่ย ไปฮ้องเนี่ย ปานอี้เดือน 7 เดือน 8 มา ฝนมาละ ไปขอกิ๋นกับมดง่าม มดง่ามก็จึงบ่หื้อมัน อันนี้อาตมาก็ฝาก เป๋นนิทาน เป๋นเจี้ยก้อมเล่าหื้อศรัทธาญาติโยม เรื่องนี้จะแต๊บ่แต๊ฉันใด เปิ้นเล่ามา อาตมาก็เล่าต่อไปเนี่ยเน่อ วันนี้ก็ขอบคุณปี้พิสมัยตี้เอื้อเฟื้อถวายเวลาหื้อเกี่ยวกับก๋านเล่านิทาน อาตมาภาพก็ขอจบก๋านเล่านิทานไว้เต้าอี้เน่อ เจริญปอน เจ้า ขอบคุณนะเจ้า โอ้ เป๋นว่าจั๊กจั่นมันก็ต้องมีไส้เนาะ ไส้มันก็มี เออ ไอ้อย่างก็ตี้ตุ๊ลุงทองว่ามาเอาไส้ไปหื้ออีหวก เออ แม่ เออ ไส้มันอยู่ตี้หวกแต๊ หวกตั๋วน้อยเดียวแล้วมันไส้นี่มันนัก ไส้ก๋องอกหยก เต็มต๊องแต๊เนาะ แล้วมันมีอย่างใด อ่ะ วันหลังจะยืมนิทานของตุ๊ลุงทองเนี่ย วันหลังจะเอามาเล่า ว่ามันมีตี้มาตี้ไปอย่างใด เออ วันหลังจะเอามาเล่าหื้อฟัง ขี้ปูมันใส่โมงๆ มันมีไส้กะ เออ น่าจะห่วงโคโลว่ะ อ๋อ และอวดอย่างเดียวเน่อ มันเยี่ยวตลอดวันตลอดคืน อ๋อ จั๊กจั่นนี่นะ ครับ มันเยี่ยวนะ ลุงหนุ่ย อ๋อ มันบ่ได้กิ๋นเนี่ย แต่มันเยี่ยวได้ทั้งวันทั้งคืน มันเยี่ยวอยู่หั้นน่ะ อ๋อ แต่ก่อนมันจะมีต้นไม้อะหยังอะ มีตี้หลังเจดีย์นะ แต่ก่อนมันมีต้นไม้ต้นนั้น เขาบอกว่าจั๊กจั่นหุม แล้วมันก็อยู่แต๊นะ ถ้าเถิงหน้าจั๊กจั่นมานะ ปู๊ดโธ่ มันปากั๋นมาอยู่มาฮ้องมาหยังกั๋น ครับ แล้วเฮาก่ายไป เฮาจะไปเปิดประตู๋หลังวัดกั๋นหยังกั๋นเนี่ย ต้องก๋างจ้องไป มันถูกเยี่ยวมัน อ๋อ สุย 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 มันเยี่ยวอยู่ตลอดวันนะ โอ้ แบบนี้ แปลกเนาะ เจริญปอน เออ น้ำเปล่าเนี่ยนะ มันกิ๋นน้ำ มันดูดกิ๋นน้ำตี้เก๊าไม้ หา มันดูดกิ๋นน้ำเก๊าไม้ตี้มันเกาะ อ๋อ มันดูดกิ๋นน้ำเล้งเก๊าไม้เนาะ เออ มันดูดกิ๋นน้ำ เออ มันดูดกิ๋นน้ำ ตำคนหงดูดกิ๋นน้ำตี้เก๊าไม้ แล้วก็เย็น อ๋อ แม่หลงเนาะ แม่หลงเจ็ดยอดเนาะ เจ้า เออ เติงเนอะ สัญญาณนี้แหมมันขายดีเนอะ จ้า จ้า เออ ขอบคุณ เจ็ดยอดเนอะ โอ้ มันดูดกิ๋นน้ำเลี้ยงต้นไม้ว่ะ โอ้ เออ แล้วมันก็เยี่ยวตลอดวันตลอดคืน โอ้ บ่เกยได้ยินนะครับเหรอ เนี่ย โอ้ มันตึงสุยๆ สุยๆ เหรอ ลอง โอ้ ถ้าหน้าจั๊กจั่นนี่ มันจะมีต้นไม้อยู่ต้นนึ่งอะ ตี้มัน เขาบอกว่าต้นไม้ต้นนี้จั๊กจั่นมันชอบนะ แล้วมันก็ชอบแต๊ พอเฮาฟันต้นไม้ต้นนั้นแล้วมันก็บ่มีละ อ๋อ ต้นหยังฮู้ดะ มันเป๋นต้นหยัง ดอกมันสีขาวๆ อะ ต้น ดอกมัน ผมหงอก ดอกมันออกขาว แล้วก็ต้นมันใหญ่นะ ต้นมันใหญ่เขียวขึ้นสูง แล้วจั๊กจั่นชอบไปอยู่ ต้นสีชมพู ต้นสยามพู ฮะ ต้นสยามพู เอ๊ะ สยามพูอีกอะ บ่มีกะครับ ก็บ่ฮู้กะ อาจารย์สมัครว่าหรู อย่างอาจารย์สมัครว่าไปเลย เพิ่งตื่น เพิ่งตื่น ได้ยิน ได้ยินเล่า ฮัลโหล ได้บ่ ก็ได้ยินนะครับ ตลอด แมงนี้อยู่ บอกหน่อยหนึ่ง ต้นไม้แพ่งเจ้า ต้นก่อ ต้นไม้แพ่ง แม่นก่ออาจารย์ มันมีดอกสีขาวอะ ต้นไม้แพ่ง มันบ่ใจ้ไม้แพ่งนะแม่ ถ้าไม้แพ่ง ไม้แพ่งนะมันจะเป๋นตี้อยู่กวาง ไม้แพ่งมันจะ ไม้พวกเนี่ย กะ เจ้า ตั้งไม้พวก ไม่เหมือนกั๋น เนี่ย ต้นไม้แพ่งนี่มันอยู่ของต้น มันเป๋นมีดอกเนี่ย แล้วก็ เจ้า โอ้ มีดอก จัดๆ เนาะ มันดอกจะดอกตลอดอะ เจ้า แม่นบ่แม่นฮู้นะ แต่เจ้าว่าเป๋นไม้แพ่ง ฮู้จักก่อเจ้าไม้แพ่งอะ ไม้แพ่ง ไม้แพ่ง มันจะเป๋นต้น ลำต้นมันจะเป๋นเนี่ย เป๋นปุมเหมือนหนามเนี่ย คิดว่าใจ้ไหม แม่บัวลอยเหรอนี่เหรอ นี่แม่บัวลอยครับ แม่พลอย มันเกาะ แม่พลอย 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 อ๋อ เพราะอันต้นไม้แพ่งน่ะมันอยู่ในบ้านก็มีเจ้า อ๋อ ต้นใหญ่เหรอครับ มันต้นใหญ่อะ สูงขนาดนั้นเปล่า อ๋อ มันจะแซมขึ้นมาเป๋นสิบต้นปุ๊บ อ๋อ มันขึ้นมาเป๋นลำเป๋นลำเนี่ยครับ มันเป๋นหนาม อ๋อ เป๋นอย่างหนาม จะไปตี้หนามนะ อ๋อ บ่ใจ้ต้น บ่ใจ้ต้นนะ ตี๋นเป็ดเนาะ บ่ใจ้ อ๋อ เป๋นต้นไม้แพ่ง บ่ใจ้ บ่ใจ้ เดี๋ยวนี้บ่มีแล้วเจ้า ฮู้สึกบ่มีแล้ว โอ้ บ่เกยได้ยินสักกำเดียว ต้นเนี่ย ต้นมันสูง ครับ สูงก้า สูงท่วม เปิ้นเอามาแป๋งหลัวพ่อง แป๋งถ่านพ่อง เออ ต้นมันสูง สูงแล้วฮู้สึกว่ามันจะมียางตวยก้าหา ต้นมัน บ่มีเจ้า มียางเหรอ แม่ออย แม่ออย บ่มียาง บ่มี บ่มี ยางมีละ บ่มีเจ้า เออ เนี่ยมันจะเป๋นน้ำน่ะ ใบมันฮองน้ำ มันร่วงลงมาต้น ยอดมันสีน้ำตาลน่ะ เจ้าของมาเล่นเป๋นนั้น ขายครัวอยู่ก็ แม่สม ครับ แบตเตอรี่ แบตเตอรี่หมดครับ เออ อาจารย์นิพนธ์มันจบไปแล้วอะ ครับ ได้อย่างสักอย่างวันนี้ อันนี้ อันนี้ไม้อะหยัง ต้นไม้แพ่งนี่อะ โทรหาน้องใหม่ก็ได้ โทรหาเนนก็ได้ก่อน เมื่อใด เมื่อใด วันนี้ วันนี้เนี่ย เนี่ย อ้าว ก็ลูกเณรใจ๊ออกอากาศ ลูกเณรใจ๊ออกอากาศนี่นะ แม่เอ๋ย ครับ อยู่นี่กะ ครับ มันเป๋นไม้จันทน์นะกะ ไม้จันทน์นี่ ไม้จันทน์นะ มีดอกขาวๆ ด้วยกะ เจ้า อ๋อ แมงนี่มันกิ๋นน้ำมันกะ แม่ว่ามันกิ๋นหยัง มันกิ๋นน้ำเหมยจ้ะ กิ๋นหยังบ่ฮู้นะ อ๋อ ต๋อนนี้มันหลับแล้วกะแม่ นั่นน่ะ เออ บ่ได้หยังสักอย่างวันนี้ หลับละก่อน พูดถึงแมงนี้เนาะ ครับ ช่วงนี้มันมีจิ้งหรีด โทรไปผู้ใหญ่นะ ครับ แต่น้องหน่อยบอก น้องหน่อยไม่ไกลออกรายการหรอ ไม่เปิด ออกรายการ โทรไปท้ายหน่วยอยู่แล้วครับ ครับ ของลูกเณรใจ๊ออกอากาศแม่ เบอร์นี้ ใช่ เรียกออกอากาศเยอะเลยครับ ออกอากาศล่อ แม่โทรมาก็ตึ๊ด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 นั่นนะ ครับ โอ้โห ถ้าแบตเตอรี่หมดครับพี่ รับ แบตเตอรี่รับ เปิดก็ตามนี่ เนาะ หวาน พวกกระท้ายหน่วยพวกเนาะ ครับ นั่นก็แบตเตอรี่รับ เออ นั่น นะ น้าป้าของบ่เดิม ครับ โอนก็รับ แบตเตอรี่ก็รับ เอา ครับ พูดถึงว่า แมงจั๊กจั่นนี่เนาะ แล้วช่วงนี้มันจะมีแมงจีด ที่มันไข่นั่นเอง กะ มันก็ไข่ว่าทุกตัวเลยนะ จะอีก ใช่ โอ้ เสียงดังเลยล่ะ เสียงดังนะ ตัวก็ใหญ่ ตัวใหญ่ ตัวใหญ่ก็ อ๋อ ตัว ก้นมันจะเลี่ยม แล้วก็ตั๋วถ่านนี่นะ ตั๋วแม่อะ มันไม่ใจ้ปลวกเน่อ ครับ ตั๋วผู้มันฮ้อง มันฮ้องแกบแกบมัน น้อง ตี้แม่น้องซื้อมาเนี่ย มัน มันกิ๋นอะหยังตึงวันนี่แมงเนี่ย มันจะได้กิ๋นหยังตึงอย่าง โอ้ ก็ไม่ค่อยได้กิ๋นหยังก่อ อันอะหยังก่อตี้ อันเจ้า อันแมงก่อเจ้าได้มาก่ออะ ตี้อาจ๋ารย์ได้เล่าว่าอี่ฮวกเนี่ย เออ ใจ้เหรอ ฮะ พวกเนี้ย อะไรอย่างเนี้ย มันไปโผล่กิ๋นข้าวกับพวกเนี้ย มันจะมาเนี้ย มันกิ๋นนั่นแหละ แล้วอัน เนี่ย มันเก็บ ก็เก็บเป็นเกี่ยว มึงทำไมไม่เอา มันทำไมไม่เก็บ เออ ระวังนะ ถุงก็มาร้องเก็บเนี่ย มันจะเก็บ อ๋อ เล่นกับแม่ เอาไส้ออกแม่ จะเอา ดึงไส้มันออก อันพวก อ๋อ เมาฮ้องเพลงเนาะ เออ เมาฮ้องเพลง แล้วเป๋นคนบ่าเดี่ยวนักร้องไส้แห้งเนาะ ไส้แห้งละกะ ไส้แห้ง ไส้เหลือเนี่ยโห เออ เลยบ่มีไส้ บ่มี เออ อยู่ได้ดะเนาะ แปลกกั๋นแล้ว แต่เดิ็กๆ บ่าเดี่ยวนี้เฮาอู้เถิงแก๋งนี่ วันนั้นได้กิ๋นแก๋งปี่ตานเป๋นเตื้อแรก โอ้ แม่ตี้แก๋ง เออ คนตี้ซื้อบ่ใจ้ใผตี้ไหน น้องตี้ ทั้งๆ ตี้บ่เกยฮู้จัก มาแล้วครับ เจ้า นี่ครับ มา อยู่นั่นน่ะ ก่ำลังหลับอยู่ อยู่ตี้สถานีนะครับ ก่ำลังตื่น ก่ำลังตื่น อาจ๋ารย์สมัครส่งเสียงหน่อย ก่ำลัง ก่ำลังตื่น เจ้าแม่ ก่ำลังตื่น ลูกเณรตั๋วเจ้า สวัสดีแม่ส้ม เออ อันสวัสดีน้องหมายตั๋วเจ้า เจ้า ก่ำลังตื่นแม่ จะใส่บาตรแล้วกา ครับ ดีครับ เมาหลับ นะ ขอบคุณมากนะ ครับ ก่ำลังหลับเลย เดือดร้อนเนี่ยนะ เนาะ โอ้ ต่อว่าอัน คนตี้ซื้อเนี่ย บ่เกยซื้อ เปิ้นถามขายหื้อ ปี่ตาน อ๋อ แสง เปิ้นสาวเนี่ย โดนตา ใค่อินดูคนเฒ่ากะ เปิ้นมาขาย แสงเวียงตา ขายหยังน้องหมาย ขายปี่ตาน อ๋อ ขายหื้อใผ ขายหื้อน้องสาว แกบ่ฮู้จัก ว่าซื้อมา ซื้อมาแล้วหื้อแม่ แล้วถามแม่ว่า แม่แก๋งจ้างก่ออยู่ แม่ก็ว่า จ้างกา ก็แก๋งอย่างอันหยวกกล้วยน่ะ แค่เนี้ย แล้วแม่ก็แก๋ง แก๋งแต๊ มันบ่ขมเหรอ มันจะขมเนาะ มันหวานหวานเนาะ เจ้า บ่ขม ถ้าเปิ้นแก๋งเนี่ยจะบ่ขม บ่ขม แต่ปี่ลานนี่บ่ได้เน่อ ปี่ลานนี่ขมเน่อ ปี่ลานนี่ดับเบิ้ลขม เออ ปี่ลานนี่ขมจ้ะ ปี่ลานนี่ดับเบิ้ลขมเลยแหละ ลานตี้เปิ้นเอาหน่วยมันมาแป๋งลูกศิษย์นี่นะ เลย อันนั้นมันก็เอาผิดเนาะ อันอย่างก็ตี้มันยังเป๋นแป๊วเนี่ย แต่น้อยอะ น้อย แบบนี้ อันน้องก็กิ๋น แม่ว่า คั่วตี้คั่วหยังเสร็จ เรียบร้อย ใส่อัน ไก่ใส่เข้าไป แล้วก็ใส่กะทิเหียน้อยนึ่ง มันๆ นี่นะเนาะ ก็เสร็จเรียบร้อย เฮาก็เอาน้ำใส่หื้อหน้อย เอาบ่ใส่นักเตื้อ พอดีสักกำเนี่ย เอาคั่วไก่ คั่วเนี่ยเสร็จเรียบร้อย ค่อยเอาน้ำเพิ่มเข้าไปในน้ำกะทิ พอมันเดือด ค่อยเอาปี๋ต๋านใส่หรอก อันเนี้ยคือความบ่ขม เดือดแต๊ๆ ก่อนเนาะ เปิ้นมีเคล็ด มันลำอยู่แน่นอน เปิ้นมีเคล็ดลับของเปิ้นหรอก มันก็เหมือนหางหวายนะกะ คนแก๋งบ่าจ้างก็ขม แม่น ถามแม่หนุ่ยเนาะ หนุ่ยบ่เกยกิ๋นหวายอะ ครับ หางหวาย แม่ว่าลำเลย ครับ ก้ามากิ๋นเนี่ยผมอะ ก็มันดีเนาะ มาแล้ว ใผมาแถม เจริญพร อัน คนก็เอาแจคืน เอาแจคืน แม่ อันสัญญาณแม่บ่ดีเลยอะ เออ เอาผ้าอันหยัง เอาแช่น้ำแข็งหน่อยไหน แช่น้ำแข็งไว้สัก ถ้ามันเยอะนานนะ แช่ไว้สัก 1 ชั่วโมงอย่างเงี้ย แล้วก็ล้างดีๆ เนี่ย ก็บ่ขม ก็มันแม่ ไอ้ต้มผัก ไอ้ นี่ก็ แล้วแม่ก็เอาแช่เกลือ โอ้ย จะเอามันจืดจังผัก ต้องมีเคล็ดลับหน่อย แช่เกลือ ผม เจ้า เจ้า เออ อันนี้หนุ่ยได้ฝากเบอร์โทรศัพท์ไอ้หนุ่ยได้ก่อ ฮะ ฝากเบอร์โทรศัพท์ไอ้หนุ่ยได้ แต่ว่ามันจะหมดเวลา เอาเถอะนะ เนาะ เจ้า เปิ้นว่าอะหยังน้องแหม่บ่ค่อยเข้าใจ๋ ขอเบอร์ลุงหนุ่ย อ๋อ ขอเบอร์ไอ้หนุ่ย เดี๋ยวนะ แม่เตรียมปากกาไว้แน่เจ้า เตรียมปากกาไว้เน่อ 062 305 5057 ฟังรอบเน่อ 062 305 5057 เจ้า ถ้าจะโทรนี่ก็แม่เจ๊า แม่ตอน แล้วก็แม่แลงนะเจ้า เดี๋ยวต่อไปเป๋นอะหยัง อ้อ ไป แต่ว่านี่บ่ได้สักอย่าง เล่าเจี๊ยบบ่ บ่ได้ บ่เล่าเจี๊ยบละ 24 จับใจ๋ นาที งู บ่จับใจ๋ จุดจุดจุด อะไรก็ จับใจ๋งู จับใจ๋งู บ่จูใจ๋ จุดจุดจุด เขียด เขียด แม่นละครับ มันเป๋นจาใดครับอาจ๋ารย์ ก็มันจับใจ๋งู บ่จูใจ๋เขียด ความหมายนะ ก็คือแบบอะไรอะ แบบว่า มันถูกใจเรา แต่ไม่ถูกใจคนอื่น เหมือนเราวางแผนอย่างนี้นะ เนี่ย ให้สามเณรน่ะ สามเณรบางรูปก็ไม่อยากจะได้ ไม่อยากจะร่วมมืออย่างนี้ อย่างนี้ ไม่ถูกใจเขา มันจะเป็นอย่างนี้ เหมือนเรารักเณรน่ะ เณร ทำงี้นะ นี่เรียนตัวนี้อ่ะ เขาไม่เอาอีกอ่ะ ผมไม่ชอบอ่ะ ครับ ครับ เจ้า ขอถามจุ๊จุ๊จุ๊สักหน่อยนะครับ มา มา ก่อนจะป่าลง คันพงปี้นา บ่าเหลียวหน้า จุ๊จุ๊จุ๊ มาผ่อ บ่ใจ้ บ่าเหลียวหน้า มาแล บ่ใจ้ ต๋ามีหน้า บ่หันหน้า บ่ใจ้ ว่าใหม่เหรอ ก่อนจะป่าลง คันพงปี้นา บ่าเหลียวหน้า จุ๊จุ๊จุ๊ ต๋อมสองกำ บ่าเหลียวหน้า แลดู บ่ใจ้แลดู เหลียวหน้ามาผ่อกั๋นเลย บ่ใจ้ หน้าม้า บ่ใจ้หี หน้าแห้ง บ่ใจ้ หน้าแตก บ่สวยหน้า บ่ใจ้ บ่สวยหน้า หน้ามึน หน้าด้าน หน้า จุ๊จุ๊จุ๊ บ่าเหลียวหน้า ผ่อไป บ่ใจ้ เอาหูไปนา เอาต๋าไปไฮ่ บ่ใจ้หี ก่อนจะป่าลง คันพงปี้นา บ่หันหน้า จุ๊จุ๊จุ๊ ต๋อมสองกำ มันมีชีวิตก่ออ้าย มันมีชีวิตก่อ ยามจะต๋าลง บ่มี คันพงปี้นา บ่หันหน้า จุ๊จุ๊จุ๊ บ่หันหน้ามาหยัง หน้าแล้ง บ่ใจ้ หน้าหนาว บ่ใจ้ ครับ ถ้าสมมุติว่าเรา อะหยังก่อ ครับ หันหน้ามาจอย ถูกต้องแล้วครับ คันพงปี้นา บ่หันหน้ามาใจ๊ ก่อนจะต๋าลง คันพงปี้นา เจ้า บ่หันหน้ามาใจ๊ เจ้า โอ้ ไอ้นึกเขานี่ เจ้าโสมมีเหรอครับ มี มีหน่อย ฮะ มีหน่อย อันนี้ก็วางแล้วเนาะ อันนี้ หลุดจุดนะ ครับ น้องหลุด เออ จับใจ๋แฮงมาแน่นใจ๋จ๋า จับจ่ายหมอยา จุด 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 จ่ายหมอยา จับจ่ายหมอยา จุด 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 ล่ะ จับจ่ายหมอยา จุด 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 บ่จับจ่ายหมอยาให้กะ เออ จับจ่ายหมอยา จับจ่ายหมอยา จ่ายหมอยา ป้าปาไปโฮงยา มากิ๋นยาก่ะ อ่ะ มาแล้ว มาแล้ว ตอบมา จับจ่ายหมอยา บ่จับจ่ายคนไข้แม่นก่อครับ จับจ่ายหมอยา บ่จับจ่ายคนไข้ เจ้า แม่นก่อ แม่นก่อครับ เจ้า แม่นแล้วก่อ ถูกต้อง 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 เอา นึกหาอี้กะ ครับ จับใจ๋หมอยา เฮ้ย แม่กิ๋นข้าวต้มนะมาเจ๊า บ่ลำเลยอะ เออ หมอให้ยานะ คนไข้มันชอบ คนไข้มันให้ยาอย่างเงี้ย เออ จับใจ๋หมอยา มันกิ๋นยา ก็เฮากิ๋นยาอยู่ตึงวันตึงวัน มันก็หังปวดท้องกิ๋น พวกผมนี่แม่เอ๋ย กิ๋นติ๊กๆ อ่ะ กิ๋นติ๊กๆ อ่ะ กิ๋นยาจ๋นปวดใจ๋ ยังว่าสักวันยังเบื่อจะได้ อะหยังอ้อ ปากยังบ่ใก้ ฮะ อะหยังอ้อ ปากยังบ่ใก้ ปากอะหยังบ่ใก้ ครับ อะหยังไอ้หนุ่ย อะหยังอ้อ ปากยังบ่ใก้ ปากอะหยังบ่ใก้ ครับ โอ้โห อะหยัง ปากกาก้า บ่ใจ้ บ่ใจ้ อะหยังอ้อ ปากยังบ่ใก้ นกฮูก นะ นกฮูก บ่ใจ้ บ่ใจ้ นกแล บ่ใจ้ นกแลก็บ่ใจ้ อะหยังแฮะ ปากนี่อยู่ในวัดนะ ฮะ ปากนี่อยู่ในวัดเออ ปากอยู่ในวัดอีก ครับ อยู่ในตุ๊เจ้านะ ปากบาตร ปากบาตรนะ ขอกลัว ใก้ละ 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 ปากสิงโต ใก้ละ ใก้ละ เออ ปาก ปากบาตรนะ ขอกลัว ปากบาตรขอกลัวอีก ครับ กั๋วได้ใส่บาตร เออ ปากอะหยัง ปากอะหยังบ่ใก้ เอ๊ะ เนาะ อะหยังแฮะ เล่าแล้วบ่ เออ ปากถุงย่าม ตามสบาย ฮะ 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 อ้อ ปากถุงย่ามมันอ้อ พี่หนุ่ยเขาชอบถุงย่ามอาจารย์สมัครสี ครับ เขียวอะ เพิ่งตื่น อะหยังอ้อ ปากเปียแมว ปากเปียแมว ครับ ปากเปียแมว ครับ แมวคาบไก่ แมวคาบปลาทูลุงหนุ่ย บ่ใจ้ ปากเปียแมว ไอ้ปาก ครับ โม่ ปากโม่ บ่ใจ้ บ่ใจ้ ปากข้อง ฮะ ปากข้อง ปากข้อง เจ้า ถูกต้อง หยังใหญ่ล้ำเหลือเน่ เอาข้อมัดแอวละอาจ๋ารย์ เออ ข้อมัดแอวไปก่ะ อ๋อ มันก็เลยว่าหมอกเปียแมวเขาเนี่ยเนาะ ครับ อาจ๋ารย์นิพนธ์ บ่หลับบ่นอนแป๊บเดียวอะ ฮะ ห้อมหนูปะหนู ไม่รู้ว่าไงก็ ห้อมหนูปะหนู หนูไต ห้อมในจะในเดียว ไม่เป็นไร ห้อมหนู เนี่ย อ้อ ห้อมในในเดียวอีกอะ ห้อมหนูปะหนูไต ห้อมในใน นั่นแหละกะ ไม่รู้ว่าแก่กะ หมอ ป้อหมออยู่ จ้างไปจ้างมัน หมอว่าปะทูเนอะ แม่จ้างได้เจ้า ฮะ ฮะ แม่ หม ก็หมายว่าต่างคนต่างเซาะมาหากิ๋นนะกะ เซาะมาข้ามถิ่นกั๋น เนี่ยเขาไปเล่น เขาไปเนี่ยกะ เขาไปล่างรับเลขนะกะ ครับ มีแถม ไปละ แม่โสมไปละ เจ้า แม่โสมก๊านละ ไปละ ใจ๋อะหยัง ฝนบ่ตก บ่ อ๋อ เฮือนฮั้ว บ่ฮู้ว่าเขาชั่วเพราะบ่ได้อยู่กับ จุดๆๆ ฝนบ่ตก บ่ฮู้เฮือนใผฮั้ว ครับผม นี่เนาะ จากสมังเนาะ แล้ว บ่ฮู้ได้หยัง ว่าเขาชั่วเพราะบ่ได้อยู่กับ กับเขา เจ้า โอ้ แอ้เขาแม่ลูกบ้านปะละ เจ้ายี่จักไปตังซ้าย เจ้าอ้ายจักไปตังขวา น้องก็ว่า น้องก็จะจี้ ปี้ก็ว่าปี้จะ จุดๆๆ ไปตังซ้าย น้องก็ว่าจะจี่ ปี้ก็ว่าจะ จุดๆ ๆ เผา ครับผม ได้ เฮาก็ฟัง ฟัง ฟังบ่ค่อยออก เออ เฮาก็เดาอะ น้องจะจี่ ปี้ก็ว่าจะเผานั่นแหละ ก่ำลังตื่น อู้ อาจจะบ่ชัด เอ้ย มองบ่ชัดต๋าหั้น ว้าย ไอ้อย่ามองต๋า อันเดียวก็ฮ้อนโยกๆ กั๋นนี้ ฮ้อนบ่มีเห็ด ไผตึงบ่เข้า จุดๆ บ่เข้าหา บ่เข้าใก้ เออ คนบ่มีเห็ดอะ ไผไปเข้าใก้ คนเฒ่าบ่มีข้าวบ่มีของเนาะ คนเฒ่าอนาถาเนาะ ครับ บ่มีลูกบ่มีหลานน่ะ เนี่ย ความหมายของมันน่ะ ขอนแบบเนี้ย คือคนเฒ่าอะ อ๋อ คือเห็นแบบนึ่งก็คือว่า คนมีเห็ด แล้วก็แบ่ง แบ่ง แบ่งหื้อลูกหื้อหลานหยังไปแล้วอะ เออ จะไปฟั่งแบ่งเตื้อนะเจ้า บ่มีละ เพราะบ่มี เพราะบ่มี เขาตึงบ่ผ่อ นั่นน่ะ บ่สนใจ๋แล้วเจ้า อ๋อ มีเงินมี ทอง เจ้า ความจริงของเปิ้นตังนั้น ของเปิ้นตังนั้นน่ะ เจ้า มีเงินนี่มันป๋าได้อะ อยู่ดีกิ๋นดีก็กับเปิ้นเนี่ย แต่บ่ได้นึกเถิง ได้นึกเถิงบุญคุณเปิ้น อันนี้ต้องเอามาสอนจิตสอนใจ๋กั๋นเหมือนกั๋นนะเจ้า ครับ คนตี้มีตางเนาะ มาละ มาละ แบ่งก็เอาไว้ส่วนตั๋วเฮาตวย ครับ แม่สม อย่าไปแบ่งหมดแก่น้องหมาย แบ่งไว้เฮาส่วนเฮา อย่างเฮาก็แบ่งบ้าง เฮาบ้างแก่ มันมีบ้านน้องเนี่ย แบ่งหื้อ อย่าไปแบ่งหมดแก่ แบ่งไว้ส่วนเฮาบ้าง ส่วนนึ่ง มันแบ่งหมดอะ เอาเข้าบ่เหลือหยังนะ เถิงเฮาบ่ต๋ายเนี่ย แล้วก็เลี้ยงไปเมิน ได้ก็บ่ต๋ายจักเตื้อ ก๋านเลี้ยงแล้วแก่ เนาะ ก่อนบ่มีเห็ดแล้วก็บ่ใค่เลี้ยง บ่ใค่ผ่อแล้วแก่ โอ้ เข้าไปปั้นเสี้ยงหมดอีกเลยเนาะ เออ น่าจะอันหยังก็ อันแหนม บ่อนบ่มีเห็ดนะ มันบ่ออกอะ อ๋อ เห็ดมัน เห็ด ความจริงเนี่ยนะ ความจริง ถ้าเฮาแบ่งเป๋นส่วนของเฮา คือแบ่งเป๋นส่วน ไว้ของเฮาเนี่ยส่วนนึ่ง ใผเลี้ยงเฮา เฮาก็หื้อคนนั้นเนาะ นั่นน่ะ ถูก นั่นก็ได้ แต่ว่าบ่แบ่งมันดีตี้สุดเจ้า อย่างอาแกใผกับพ่อเฮาแล้วแก เนาะ เจ้า โอ้ แต่ มีแต่เนาะ แต่นะ ครับ เออ อันตี้เดียวกั๋นอะหยัง อ้อ หน่อยเนาะ ครับ เจ้า อะหยัง อ้อ ดามกว่าดินเอาไว้แม่นกิ๋น อะหยัง อ้อ ต่ำกว่าดินเอาไว้แม่นกิ๋น ต๋ามแม่สม เจ้า ต่ำกว่าขี้ดินเอาไว้แม่นกิ๋นเนาะ เจ้า อ้อ อะหยังมันต่ำกว่าขี้ดิน ดิน เอาไม้แม่นกิ๋น ตี้กุ่ง เจ้า ตี้กุ่ง บักแตงโม บ่ใจ้ ฮะ มะนาว บ่ใจ้ บ่ใจ้ ต่ำกว่าขี้ดินเอาไม้แม่นกิ๋น มะยม มะตัน บ่าถั่วดิน บ่าถั่วดิน ใจ้ มันเป๋นของกิ๋นบ่ ของอันเอาไปซ่อนคนเดียว ของกิ๋นนะกะ ของกิ๋นนำเนาะ เจ้า ต่ำกว่าดิน มดส้ม มดส้ม ใจ้ มดงาม ได้เนาะ เจ้า กิ๋น ปลาจ้อม ปลาจ้อม บ่ใจ้เจ้า เน่าแล้ว เน่าแล้ว ปึกแม่ กบเขียด บ่ใจ้เจ้า บ่ใจ้เนาะ เน่าแล้ว เน่าแล้ว กบเขียดเอาไม้สวกๆ เนี่ย เอาไม้สวกๆ มันมุ่งโย่งเอาแหละ เอาไม้เข้าสวกๆๆ ฮูก็เดี๋ยวมุ่งโย่งออก เต้นไปใหญ่อีก เออ เต้นมุ่งโย่ง อะหยังต่ำกว่าขี้ดินเอาไม้แม่นกิ๋น น่ะ หนักเลยนะ โอ้ อะหยัง มันสำปะหลัง หนักเลย เน่าละ เอาแม่ ก๋านแล้ว ก๋านนะแม่ แล้วละเนาะ ครับ เออ น้ำบ่ออะ ตี้เฮาสาวกิ๋นอะ น้ำพุ เอาไปสาว เอาอันนั้นเนาะ เออ แต่ เงี้ยวน้ำบ่ออะ ครับ สาวเหี้ยวนั่นเนาะ งอนแงด งอนแงดนั่นเนาะ ครับ ก่อนบ่ใจ้ไม้เศร้าเนาะ เออ เนาะ เอามาเหี้ยว ครับ ดึงเอา ครับ งอดแงด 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 มัน แหล่งตัด แหล่งตัด แหล่งยาว แหล่งสาว แหล่งสั้น แหล่งสั้น เออ แหล่งตัด แหล่งยาว แหล่งยาว แหล่งสาว แหล่งสั้น อันแหล่งตัด แหล่งยาว ถนน เจ้า และแหล่งสาว แหล่งสั้น ถ้าเนี่ยกั๋นเนี่ย มันจะมาก๊อปอันเนี้ยนี่ ผม แหล่งตัด แหล่งยาวนี่ โอ้ สาวผม ฮะ ใช่ สาวผม กิ๋นก๋วยเตี๋ยว เออ ใจ้ มา หรือว่ากิ๋นก๋วยเตี๋ยวเว้ย กิ๋นให้ยาวนี่ นี่สาวนี่สั้นน่ะ สาวนาเกลือ ว่าใจ้ สาวนาเกลือ สาวขึ้นข้างใน จะไปหยังสาวนาเกลือคนเนาะ สาวขึ้นข้างใน เอาสายต๋าของน้องหมาย แต่ ฮะ แต่ใส่แว่นแก เนี่ยก็ ไก่ตาเฮาเนี่ยใส่แว่นแก บ่ใจ้ บ่ใจ้ บ่ใจ้เตื้อ สายโทรศัพท์ สายอะไรอะคะ สายน้ำท่วม สายน้ำท่วม สายไมค์ โอ้ เณรถูกต้องเจ้า สาวน้ำท่วมเนาะ เจ้า สาวคือ เจ้า ครับ พ่อมาแก้เจ้าโวยล่ะ เจ้า เฮาขอมันยามมันน่ะกะ เออ มันยามมันน่ะ กิ๋นมันยามมัน ครับ มันยามมันนั่นนะ เจ้า อันหยังก็แหม ยิ่งกั๋วก็ยิ่งใก้ ยิ่งฮักก็ยิ่งไก๋ อะหยังเจ้า ยิ่งกั๋วยิ่งใก้ ยิ่งฮักยิ่งไก๋ เจ้า ขี้มูก โอ้ยวะ โอ้ยวะ แกก็ฮู้แก ขี้มูก ความหวัง ความหวัง ดัง เอาเลย คิดดีๆ คิดดีๆ ไอ้ ยิ่งฮัก เนี่ยนะ ยิ่งฮัก ยิ่งเนี่ย ว่าแบบนั้นนะแม่ โอ้ ใผมาเบรก ยิ่งฮักก็ยิ่งไก๋ ยิ่งกั๋วก็ยิ่งใก้ กาลเวลา โอ้ กาลเวลา แม่สม เจ็บ เจ็บ เจ็บไปแล้ว ความเฒ่า วันเดือนปี ก่อนหน้านั้นอะ กาลเวลา อายุ อายุ อายุของเฮา เออ ก่อนหน้านั้นนะ ก็ถึงว่ากาลเวลาก็ได้เหมือนกั๋น อายุของเฮาเนาะ อายุเฮา เจ้า แต่ก่อนเฮาอี่ปี้อี่ปี้ เดี๋ยวเฮาอุ๊ย ใจ๋อ่อนก็ได้ นะ บ่ยอมฮับกา นะ ได้เลย ยอมฮับกา บ่ยอมฮับ เฮาอี่ปี้อี่ปี้เอ้ย เฮา อุ๊ย อุ๊ย กิ๋นข้าวยัง อุ๊ย อุ๊ย มอน มอน อุ๊ย มอน เนี่ย ครับ เนาะ อ๋อ มาลำเอ้ย แก๋งมาจ๋าง เอาเป๋นมอนไปติ๊กๆ อะ ครับ อุ๊ย มอน เนี่ย เดี๋ยวนี้ ครับ แม่โสมนี่เป๋นมอนแล้วเนาะ เป๋นมอนแล้วนะ โอ้โห โชคดีนะแม่ โอ้ หันหลาน หันเหลน หัน โอ้ โชคดีละ เออ แต่ลูก หันหมดละ เนาะ แต่ลูก ก็ โอ้ เขาเอาก็ได้ เขาเอาตะเมินก็ได้ เป๋นหลูน เป๋นอะหยัง เอาคนทื่อๆ ตะแกะ ครับ เออ เขาก็เอาอะ ครับ เจ้า คุณ โอ้ โชคดีละแม่ รีบมาถามกำถามนะเจ้า 053 053 226 058 เจ้า ดีก้าแม่ หันหลูนหันเหลนนะ ยังป้อหันหลานเนาะ ดู เขาได้หันบ่ได้ แต่เขานี่ โอ้โห ฝีมืออี่แม่ทั้งนั้นน่ะ โอ้โห อี่ เรื่องสุมาน้อยอะเนาะ บ่ได้ ละอ่อนคนบ่าเดี่ยว ครับ ครับ เอาไปฟังกำโบราณ ฟัง เอาฟังอันสมัยเขาเนี่ย อ่ะ ท่านสมัครถามต่อเลยเจ้า มันใก้จะหมดเวลาละ เชิญครับ นิมนต์ครับ ถามเลย ผสมไปแล้ว ต่อเลย สี่ตีนปกขึ้นฟ้า อ้าปากกินคน สี่ตีนปก ขาล่างสร้าง อ้าปากกิ๋นคน สี่ตีนปกขึ้นฟ้า อ้าปากกินคน จุด มุ้งกะ เจ้า ตอนหน้าไหม ตั๋วน้อยๆ นี่เนาะ โอ้ อู้ก๋อยเนาะ เออ สีสันสองคม ฟันไล่สันกม สี่ฟันสองคม ฟันไล่สันคม บ่เข้าใจ๋แม่ แหนบหลกหนวด โอ้ย แหนบหลกหนวด เอ้ย เออ สี่ฟันสองคม ฟังหื้อต๋าย มันมีสองคมก้าง่างอะเนาะ หนีบ เอาไว้หนีบหนวดเนาะ แหนบหลกหนวด จี้ก็เอามาถามจ้ะ โอ้ จ้างเหรอ สุดละ อ่ะ สวัสดีครับ เจ้า ไอ้นึกมา จุ๊บจุ๊บจุ๊บ ข้างหน้านะครับ เจ้า จิตวิญญาณตับ แต่ความดี จุดจุดจุด ต่อสองกำ จิตวิญญาณดับ แต่ความดีไม่ จุดจุดจุด ไม่สลาย ไม่ใจ้ ไม่เหนื่อย ไม่เหนื่อย จิตวิญญาณดับ แต่ความดี จุดจุดจุด ความดี แต่คนเดียว ความดี ยังอยู่ บ่ใจ้ ความดีบ่ไหม้ บ่ใจ้ครับ เขาต้องว่าปาประตู๋ จิตวิญญาณดับ แต่ความดี จุดจุดจุด ความดี เขาต้องว่าปาประตู๋ บ่ใจ้ ดังสนั่น บ่ใจ้ ความดี ดังสนั่น ก็ลอยกระทงแล้วก็จิบเฮากั๋นดังสนั่น ความดีดังกึกก้อง บ่ใจ้ ความดี ความดีไม่สิ้นสลาย บ่ใจ้ครับ จิตวิญญาณดับ แต่ความดี จุดจุดจุด ความดีเสมือน ติดตามเราไป บ่ใจ้ เสมือนเกลือ แต่ความจริง จุดจุดจุด แต่ความดี จุดจุดจุด ความดีทำง่าย บ่ใจ้ เหมือนเกลือที่เค็ม บ่ใจ้ แต่ความดี ดีดีดี ใจ้ ดีแต๊ดีว่า จิตวิญญาณดับ แต่ความดี จุด ยัง จุด จุด ยังคงอยู่ชั่วนิรันดร์ บ่ใจ้ บ่ใจ้ ความดีไม่หนีไปไหน บ่ใจ้ ความดีไม่มีซื้อไม่ได้ ความดีไม่หาย สั่งสมความดี ใจ้ นำสุขมาให้ ไม่หายก็บ่ถูกเนาะ บ่ถูก เน่าแล้ว เน่า แล้ว เน่าแล้วเนาะ จิตวิญญาณดับ ความดีไม่ดับ ไม่ดับ ความดีไม่ดับ เอาลมมาก็บ่ดับเนาะ ครับ ก็เฮาดี มันไปดับตี้ไหนดับ บ่ดับ ลมมาบ่หลับเนาะ วิญญาณ จิตวิญญาณยังดับนะ ดับ ชีวิตยังต๋ายอยู่ แต่ความดีเนี่ยบ่ดับ อ๋อ ตวยไปเนาะ ความดีบ่ดับ แต่จิตวิญญาณเฮาเนี่ยยังดับอยู่ ครับ ไอ้หยัง แม่มาอู้ลูก แม่ว่า ถูกต้อง โอ้ มันก็เฮ้ย นึกไปอะกะ กิ๋นวอมวอมผองเจ้าข้อ กิ๋นวอมวอมผอมเจ้าข้อ ต่างเป๋นซางต่างขโมย อีดฝ้ายครับ อีดฝ้ายอีก ครับ ก็มันคนละประเด็นกั๋นนะนี่ ใช่แล้วค่ะฮะ อีดฝ้าย กิ๋นวอมวอมผอมเจ้าข้อ จอจาน ออ่าง ไม้โท คอควาย ไม้เอก ออ่าง อีดฝ้าย ครับ อันนั้นว่าแล้ว จะเที่ยงคืนแล้ว ถ้าบ่ได้กิ๋นยาถ่ายก็หาอาจ๋ารย์ ฮะ ถ้าบ่ได้กิ๋นยาถ่ายก็หาหอมตะวออะ เออ ซางต่างขโมยอะ ละอ่อนเป๋นพุงโลก้นปอดสมัยก่อนน่ะ ละอ่อนเป๋นขี้เปี้ย ขี้ผมคุกโล่แหวะ เนาะ ผู้เฒ่าว่ามันเป๋นน่ะ เป๋นน่ะ กิ๋นมอมมอมผอมเจ้าข้อ กิ๋นติ๊กติ๊กอะ ถ้ามันกระตุ้น หวาน หวานเป็นลม ขมพาไปไหน หวานเป็นลม หวานเป็นลม ขมพาไปไหนครับ ขมเป็นอะไร โอ้ มา เอาเนี่ย หวานเป็นลม ขมเป็น ครับ อ้าว ขมเป็นยา ใจ้ ขมเป็นฟ้าทะลายโจร ใจ้ หวานเป็นลม ขม เป็นลม ขมเป็นยีราฟ ใจ้ คำถามสุดท้าย ขมเพลี้ย ใจ้ เอาหื้อได้ ใจ้ ขมเพลี้ย ขมดี บ่ใจ้ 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 คืนขม บ่ใจ้ มะเขือขม บ่ใจ้ หวานเป็นลม ขม หวานอมขมกลืน โอ้ นี่ก็ซ้ำไปใหญ่ กระจายไปติ๊กอะ มันเป็นผลไม้หรือว่ามันเป็น หวานเป็นลม ขมพาหวานไปโรงพยาบาล ถูกต้อง โอ้ เก่งจ้ะ อ่ะ ถึงเวลาละ อ่ะ แม่สม ไปละ ถึงเวลาเจริญรี ดึกแล้วคุณคะ หมดเวลาขอลาก่อน ฮะเหอ ครับผม ครับ ไอ้สา เดี๋ยว ครับ เมตตาเวลา ครับ สมัครครับผม ครับ เงาละครับ ครับ ครับผม ครับ สาธุ สาธุนะครับ สวัสดีพี่สมัยนะครับผม เจ้า คลายเครียดทุกท่านทุกคนนะครับ 120 120 ทุกท่านทุกคนนะครับผม ครับ ครับ เจ้า แม่เงารักเจ้า ขอนำเอารายการอำลาศรัทธาญาติโยมไปก่อน เสาร์อาทิตย์หน้าค่อยมาปะกั๋นใหม่ ขอบคุณท่านอาจารย์สมุห์ วิศวัตร วรกิจโจ ตี้เอื้อเฟื้อ เวลาหื้อกับรายการธรรมะคลายเครียดด้วยดีเสมอมา เนื่องด้วยวันคล้ายวันเกิดของรายการธรรมะคลายเครียด ขออวยพรหื้อรายการนี้อยู่กู้คุณผู้ฟัง อยู่กู้สถานีวิทยุ 104.50 ไปตลอด แล้วก็คณะนักจัดรายการทุกท่านก็มีอายุมั่นยืนยาว ขอหื้อเฮารายการธรรมะคลายเครียดนี้ ทางเจ้าหน้าตี้นักจัดรายการก็ขอหื้อมีอายุ แล้วก็อยู่กู้สถานีวิทยุ 104 แล้วก็อ้อมใจ๋ของศรัทธาญาติโยมตลอดไป ขอขอบคุณท่านอาจารย์สมัคร ครับ ด้วยนะครับผม ครับ แล้วขอขอบคุณปี้พิสมัยตี้ถวายเวลาหื้อ แล้วก็ขออนุโมทนาศรัทธาญาติโยมตี้ได้เปิดฟังรายการด้วยดีเสมอมา วันนี้ขออำลาไปก่อน เสาร์อาทิตย์หน้าก้อยปะกั๋นใหม่ โจคดีจงเป๋นของศรัทธาญาติโยม สุขใดล้ำ ธรรมใดเลิศ ปอนใดประเสริฐ จงบังเกิดแก่ศรัทธาญาติโยมตังหลาย สัพพะพุทธานุภาเวนะ อานุภาพพระพุทธเจ้า สัพพะธัมมานุภาเวนะ อำนาจพระธรรมเจ้า สัพพะสังฆานุภาเวนะ อำนาจพระสังฆเจ้า จัตตาโร ธัมมา วัฑฒันติ ปอนสี่ประก๋าน อายุ วัณโณ สุขัง พลัง ขอเจริญพร เจ้า สาธุเจ้า สมัครเจ้า ธัมเมนะ วิตะเม เสยยะ บุคคลพึงหาเลี้ยงชีพโดยทางชอบธรรม ขอกราบนมัสการและขอเจริญพร เจ้า สำหรับค่ำคืนนี้ ขอบคุณคุณผู้ฟังทุกเสียงทุกสายที่มาช่วยกันจัดเพื่อรายการธรรมะคลายเครียดของเรา แล้วก็อยู่ฟังตั้งแต่ปี๋ 57 จนถึงบัดเดี่ยวนี้ก็จะครบ 8 ปี๋วันพรุ่งนี้แล้วนะเจ้า วันตี้ 14 พฤศจิกายนนะเจ้า วันตี้ 14 ของทุกปี๋นะเจ้า จะครบ 8 ปี๋วันพรุ่งนี้แล้ว ก็ขอคุณผู้ฟังชื่นชอบรายการนี้ อย่าลืมหื้อกำลังใจ๋กั๋นนะเจ้า แล้วก็มาร่วมกิ๋นร่วมตาน แล้วก็ช่วยเป๋นแฮงบุญแฮงกุศลเฮาตวยนะเจ้า ทำก๋านทำงานก็ช่วยกั๋นคนละนิดละหน่อย เพื่อว่าเฮาจะได้มีสถานีฟังกั๋นต่อไปนะเจ้าคุณผู้ฟัง ลำพังน้องใหม่เองเนี่ย ก็บ่มีโอกาสตี้จะช่วยสถานีได้นักเท่าไหร่ เพราะว่ากำลังทรัพย์ของน้องใหม่ก็มีน้อยนะเจ้า ก็อาศัยใจ๊เสียง แล้วก็เป๋น เรียกว่าธรรมทานให้คุณผู้ฟัง แล้วก็ช่วยตางสถานีไป บางปี๋ก็ได้นัก บางปี๋ก็ได้น้อย แต่ว่าพระอาจ๋ารย์เปิ้นก็บ่เกยว่าหยังสักเตื้อนะเจ้า แต่ปี๋นี้เนี่ย ก็ตางสายน้องสาวก็จะมาฮ่วมสายนึ่งนะเจ้า ก็กึ๊ดว่าเฮาก็คงจะได้หลายอยู่ ตางสายนี้ อาจ๋ารย์นิพนธ์ก็จะมาร่วมสายนึ่งนะเจ้า ก็มหาสมชาติก็จะมาหันสายนึ่ง ก็กึ๊ดว่าปี๋นี้ก็มีหลายสายด้วยกั๋นนะเจ้า ก็เฮาก็ขอบอกบุญล่วงหน้าไปตางคุณผู้ฟังตี้ฟังรายการนี้อยู่นะเจ้า จ้วยกั๋นหน่อยนะเจ้า ขอเต๊อะเนาะ เพราะว่าสถานีเฮาต้องก๋านความจ้วยเหลือนะเจ้า สำหรับวันนี้ น้องใหม่ลาคุณผู้ฟังไปก่อน ทีมงานธรรมะคลายเครียดทุกคนนะเจ้า ขอลาคุณผู้ฟังไปเพียงเต้าอี้ เฮาจะมาพบปะกั๋นใหม่ ในเสาร์อาทิตย์หน้า ตั้งแต่ 3 ทุ่มถึงเตี้ยงคืน สำหรับวันนี้ สวัสดีเจ้า